ఎమ్మి ఎమ్మి అయిన తందూరి చికెన్ ఓవెన్ లేకుండా చాలా ఈజీగా ఎలా తయారు చేయాలో చూద్దాం. వెల్కమ్ టు హసీనాస్ కిచెన్. ఈరోజు మనం ఎంతో టేస్టీ అయినటువంటి చికెన్ తందూరి ఎలా తయారు చేయాలో చూద్దాం. దానికి కావాల్సిన పదార్థాలు ఇలా పెద్ద పెద్దగా ఉండేటటువంటి ముక్కలు తీసుకున్నానండి. ఒక్కొక్కటి పావు కేజీ ముక్క ఉంది. అన్నీ కలిపి 4 ముక్కలు వచ్చాయండి కేజీకి. ఇలా నేను ఘాట్లు పెట్టి తీసుకున్నాను. ఘాట్లు పెట్టడం వల్ల ఏమవుతుందంటే మనం మసాలా పెట్టినప్పుడు లోపల దాకా వెళ్ళి బాగా పట్టి టేస్టీగా వస్తుందన్నమాట. ఇవి 4 పీసెస్ అండి. వీటిని ఏం చేయాలంటే బాగా క్లీన్ చేసి తీసుకోవాలి. ఇప్పుడు మనకు కావాల్సిన పదార్థాలు మిరియాల పౌడర్, గరం మసాలా, ధనియాలు, జీలకర్ర పౌడర్, కారము, పసుపు అనమాట. ఇవన్నీ మనకు కావాల్సిన స్పైసెస్ అనమాట. దాంట్లోకి 2 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ని కూడా తీసుకున్నాను. దీంట్లోకి టేస్టింగ్ సాల్ట్ తీసుకున్నానండి. సాల్ట్ మన ఇష్టం, ఎంత కావాలంటే అంత వేసుకోవచ్చు. టేస్టింగ్ సాల్ట్ కావాలంటే ఉంచండి, లేకపోతే స్కిప్ చేయండి. 1 కప్పు పెరుగును కూడా తీసుకున్నాము. రెడ్ కలర్ తీసుకుంటున్నానండి. కావాలంటే వేయచ్చు, లేకపోతే స్కిప్ చేయొచ్చు. లుకింగ్ బాగుంటుంది కదా అని తీసుకున్నాను. నిమ్మరసాన్ని ఇలా తీసుకున్నాను, లేకపోతే వెనిగర్ అయినా తీసుకోవచ్చండి. తర్వాత నూనెని తీసుకున్నాను. 1 కప్పు నూనె పడుతుంది అనమాట, చిన్న కప్పు నూనె. 1 బౌల్ తీసుకొని దాంట్లో నూనె వేస్తున్నానండి. నూనెలో మన స్పైసెస్ అన్నీ కలపాలి. ఎందుకు అంటే అన్ని నూనెలు అన్నీ బాగా కలిపిన తర్వాత మనం ఈ ముక్కకు పట్టించాలన్నమాట. ఘాట్లు ఉండిపెట్టాం కదా, ఆ ఘాట్లలో ఈ మసాలా అంతా పట్టించడం వల్ల ఏమవుతుంది అంటే అన్నీ 1 బై 1 కలపాలండి. పెరుగు, ఉప్పు అన్నీ ఉన్నాయి కదా, అన్నీ 1 బై 1 అన్నీ కలిపేసి దీంట్లోనే అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, టేస్టింగ్ సాల్ట్ అన్నీ ఒకదాని తర్వాత ఒకటేసి బాగా కలియబెట్టాలన్నమాట. నేను చూపిస్తున్న విధంగా కలియబెట్టాలి. అన్ని మసాలాలన్నీ కలియవటం వల్ల ఏమవుతుందంటే అన్నీ ఈవెన్గా పడతాయి అన్నమాట. ఈక్వల్ సైజులో పట్టడం వల్ల మనకి టేస్ట్ బాగా వస్తుంది. ఇలా కలిపేసుకొని ఒకేసారి ఒక్కొక్కటి వేసి కలిపితే పెద్ద పెద్ద ముక్కలు కదా, కలవండి. కలర్ కూడా వేస్తున్నాను. కలర్ కూడా వేసేసి ఇవన్నిటిని బాగా మిక్స్ చేయాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ముక్కలకి ఘాట్లలో పట్టించాలండి. 2 వైపులా ఎంత బాగా పట్టించగలిగితే మనం ఆ మసాలాని అంత టేస్ట్ వస్తుందన్నమాట. అలా టేస్ట్ రావాలి అంటే ముందుగా ఇలా కలుపుకోవాలి. మనం చేపెట్టి కలుపుకొని చేత్తోనే అప్లై చేయాలండి. స్పూన్తో అప్లై చేస్తే ఆ ఘాట్లలో సరిగ్గా అప్లై అవ్వదన్నమాట. అందుకని చెప్పేసి కలుపుతున్నాను. ఇప్పుడు దీంట్లో నిమ్మరసాన్ని కూడా కలిపేస్తున్నాను. ఇప్పుడు చూడండి అన్నీ బాగా కలిసిపోయాయి. మంచి స్ట్రక్చర్ వచ్చింది. మన కలర్ సరిపోలేదు అనుకుంటే ఇంకొంచెం వేసుకోవచ్చండి. కలర్ కొంచెమే వేస్తున్నాను. ఇప్పుడు ఇలా ఘాట్లలో ఇలా పెట్టాలన్నమాట. ఇలా పెడితే బాగా పడుతుంది. ఇలా మొత్తం నీట్గా అప్లై చేయాలండి. కొంచెం 2-3 మినిట్స్ దాన్ని బాగా అప్లై చేయాలి. అప్పుడే మనకి లోపలంతా పట్టి మనం నానబెట్టినప్పుడు సోక్ చేసినప్పుడు ఏమవుతుందంటే నైట్ అంతా మనం ఫ్రిడ్జ్లో పెట్టబోతున్నాం ఈ చికెన్ని. ఒక నైట్ అంతా పెట్టడం వల్ల ఏమవుతుంది అంటే ఇంత పెద్ద ముక్క అయినా సరే బాగా వేగుతుందన్నమాట. తందూరి చేయబోతున్నాం కదా మనం. ఇప్పుడు మనం ఫ్రై చేయట్లేదండి. దీన్ని మనం నూనె చాలా తక్కువ వేసి తందూరి చేయబోతున్నాం. మామూలుగా అయితే నిప్పుల పొయ్యి మీద మనం కాలుస్తాం, కానీ మనం పొయ్యి మీద ఓవెన్ లేకుండానే మనం చేయబోతున్నమాట. నేను చూపించిన విధంగా ఇలా అన్నిటికీ పట్టించేసేసేయాలి. చూసారు కదా అన్నిటికీ ఎలా పట్టిందో మసాలా. చూడండి ఒక మొక్క తీసి చూపిస్తాను. ఇలా అన్ని వైపులా చక్కగా మసాలా పట్టిందనమాట. ఇప్పుడు దీని మీద ఏం చేయాలంటే ఒక లిడ్ కానీ లేకపోతే ఇలా ఫోలిక్ పేపర్ కానీ పెట్టేసి కవర్ చేసి ఫ్రిడ్జ్లో పెట్టాలి. కనీసం 1/2 అవర్ పెట్టాలండి. 1/2 అవర్ నుంచి మనం ఓవర్ నైట్ కూడా సోక్ చేయొచ్చు. నేను ఓవర్ నైట్ పెట్టానండి. చూడండి ఇలా ఓవర్ నైట్ పెట్టిన తర్వాత దీన్ని కొంచెం సేపు మళ్ళీ రూమ్ టెంపరేచర్కి వచ్చేంత వరకు దీన్ని ఇలా వదిలేసేయాలన్నమాట. ఒక 2 అవర్స్ అలా వదిలేస్తే రూమ్ టెంపరేచర్కి వచ్చి నీట్గా ఉంటుందన్నమాట. ఇప్పుడు ఇది రూమ్ టెంపరేచర్కి వచ్చేసిందండి. రూమ్ టెంపరేచర్కి వచ్చిన తర్వాత ఒక తవ్వ తీసుకొని పొయ్యి మీద పెట్టాలి. ఇప్పుడు మనం ఏం చేయాలంటే ఈ తవ్వాని ఎంత వేడి చేయగలిగితే అంత బాగా వేడి చేయాలన్నమాట. అంత వేడిగా ఉండాలి. 2 టేబుల్ స్పూన్ల నూనె వేయాలండి. ఇప్పుడు మనం ఫ్రై చేయబోవట్లేదు, తందూరి చేయబోతున్నామంట. తందూరికి ఏంటి అంటే బాగా కాలాలన్నమాట. అది ఏంటి ఉడకకూడదు. ఉడికిందనుకోండి, వాటర్లో ఉడికిందనుకోండి అది కర్రీ లాగో లెగ్ పీస్ లాగా అవుతుంది. కానీ మనం ఇప్పుడు తందూరి చికెన్ చేయబోతున్నాం. చూడండి ఎలా పగులొచ్చాయో. అంటే అంత వేడిగా ఉండేటప్పుడు మాత్రమే వేయాలన్నమాట. దీంట్లో ఉన్న నీళ్లు తొందరగా అబ్జర్వ్ చేసుకోవాలి ఈ పెనం. అందుకని మనం ఇలాంటి పెనాన్ని యూస్ చేస్తున్నాం అనమాట. ఇట్లా వేసిన తర్వాత చూడండి ఇలా వేసేసుకున్నా. చూడండి ఎలా పగులు వస్తున్నాయో. ఇంత వేడిగా ఉన్నప్పుడు వేసుకొని హై ఫ్లేమ్లోనే పెట్టాలండి. కొంచెం సేపు హై ఫ్లేమ్లో పెట్టి ఒక 5 మినిట్స్ హై ఫ్లేమ్లో పెట్టి 2 వైపులా హై ఫ్లేమ్లో దీన్ని కదపకూడదండి. వెంటనే కదపకూడదు. ఒక 5 మినిట్స్ అలా వదిలేసేయాలి దాన్ని. ఇప్పుడు మనం 5 మినిట్స్ తర్వాత దీన్ని రెండో వైపు కూడా ఇలా టర్న్ చేసుకోవాలి. ఇలా టర్న్ చేసుకుంటూ 2 వైపులా కాల్చుకోవాలి. ఇప్పుడు కూడా హై ఫ్లేమ్లోనే పెట్టాలండి. ఇంతవరకు కూడా మనం స్లో చేయలేదన్నమాట పొయ్యిని. ఇట్లా హై ఫ్లేమ్లో పెట్టాం. చూడండి ఎలా పొగలు వస్తున్నాయో. ఘాటుగా కూడా ఉందండి. ఇలా రావాలన్నమాట. ఇలా వచ్చిన తర్వాత అటువైపు కూడా 5 మినిట్స్ అలాగే వదిలేసేసి బాగా హై ఫ్లేమ్ పెట్టాలి. హై ఫ్లేమ్ వచ్చిన తర్వాత చూడండి రెండో వైపు కూడా
5 మినిట్స్ తర్వాత ఎలా వచ్చిందో ఇప్పుడు మనం ఏం చేయాలి అంటే ఇవి రెండింటిని కొంచెం సేపు ఉడకనివ్వాలి దాన్ని. అంటే లోపలంతా పెద్ద పెద్ద ముక్కలు కదా ఇవి, కొంచెం సేపు ఒక 20 మినిట్స్ దాకా దాన్ని అటు ఇటు తిప్పుకుంటూ కొంచెం కొంచెం మసాలా మన దగ్గర ఉన్నటువంటి మసాలాని స్ప్రెడ్ చేస్తూ దాన్ని తిప్పుతూ దాన్ని కొంచెం సేపు 20 నుంచి 25 మినిట్స్ వరకు దీన్ని పొయ్యి మీద అలాగే ఉంచాలి. స్లోగా చికెన్ తందూరీలాగా మారుతుంది. ఇప్పుడు మన దగ్గర ఉన్నటువంటి మసాలా మిగిలి ఉంది కదా, ఆ మసాలాని కొంచెం కొంచెంగా దాని మీద స్ప్రెడ్ చేస్తూ అటు ఇటు కదుపుకుంటూ దీన్ని కొంచెం సేపు ఇంకా వేగనివ్వాలన్నమాట. మళ్ళీ హై ఫ్లేమ్ పెట్టాలండి. హై ఫ్లేమ్ పెట్టిన తర్వాత దీన్ని మళ్ళీ ఇంకో 5 మినిట్స్ అటు ఇటు తిప్పుకుంటే చాలా వరకు ఇది తందూరి ఇంకా మనకి చాలా వరకు ఫస్ట్ భాగం పూర్తయిపోతుంది అనమాట. దీన్ని 2 భాగాలుగా మనం చేయబోతున్నామండి. ఒకటి తవా మీద, తర్వాత డైరెక్ట్ పొయ్యి మీద చేయబోతున్నాం. రెండింటిని ఇలా తిప్పుకుంటూ చూడండి ఎంత కలర్ఫుల్గా ఎంత ఎమ్మీగా ఉందో కదా. ఈ 4 పీసెస్ని కూడా సేమ్ ప్రాసెస్లో అలాగే చేశానండి. నేను ఒక ప్లేట్లో తీసుకుని ఎలా వచ్చాయో చూద్దాం. చూడండి ఎంత ఎమ్మీ లుక్లో వచ్చాయో చూసారు కదా. ఇప్పుడు వీటిని మళ్ళీ ఏం చేయాలంటే ఇంకా సెకండ్ ప్రాసెస్కి వెళ్ళిపోవాలండి. ఇలా జల్లెడగా ఉన్నటువంటి ఒక స్టాండ్ని తీసుకొని దాన్ని పొయ్యి మీద ఇలా బోలించి కొంచెం హైట్లో, అంటే కొంచెం పొయ్యికి ఆ స్టాండ్కి కొంచెం ప్లేస్ ఉండేటట్లు చూసుకొని పెట్టుకొని దీని మీద ఇంకో 5 మినిట్స్ కనుక మనం డైరెక్ట్ కాల్చినట్లయితే మనం తందూరి చికెన్ టేస్ట్ వస్తుందన్నమాట. లోపలంతా ఇంకా బాగా ఉడికిపోతుంది. ఆల్రెడీ మనం 25 మినిట్స్ నుంచి 30 మినిట్స్ వరకు ఉడకబెట్టాం కదా. ఇప్పుడు దీన్ని ఇలా చేయటం వల్ల ఫస్ట్ ఏమో 5 మినిట్స్ కొంచెం సేపు ఇలా హై ఫ్లేమ్లో పెట్టాం కదా, ఇప్పుడు స్లో ఫ్లేమ్లో పెట్టి ఉడికించాలన్నమాట. ఇలా కొంచెం 2 మినిట్స్ ఇలా పెట్టి మళ్ళీ స్లో ఫ్లేమ్ చేయాలన్నమాట. చేయటం వల్ల ఏమవుతుందంటే ఆ తందూరి ఫ్లేవర్ వస్తుందన్నమాట. తందూరి లాగా వస్తుంది, తందూరి లుక్ వస్తుంది, ప్లస్ తందూరి టేస్ట్ వస్తుందన్నమాట. 4 వైపులా ఇలా చేయటం వల్ల ఏమవుతుందంటే అన్ని వైపులా బాగా ఉడికిపోతుందండి. లోపల వరకు బాగా ఉడికి చూడండి పైన ఎంత బాగా కలర్ వచ్చిందో ఇలా రావాలన్నమాట. తందూరి ఇప్పుడు మనం నిప్పుల మీద కాలిస్తే ఇలాగే వస్తుంది కదా, ఇలా రావాలన్నమాట. ఈ ఫ్లేమ్ వస్తే ఇంకా మనకు తందూరి రెడీ అయిపోయినట్లేనండి. చూడండి 4 ముక్కల్ని కూడా నేను అలాగే చేస్తాను. చాలా జాగ్రత్తగా మనం 4 వైపులా తిప్పుకుంటూ ఇలా కాల్చుకోవాలన్నమాట. ఇప్పుడు మనం నిప్పుల మీద ఎలా అయితే కాలిస్తే వచ్చిందో అలా పర్ఫెక్ట్ స్ట్రక్చర్ వచ్చిందండి. ఇప్పుడు మనం ఒక ప్లేట్లోకి తీసుకొని ఎలా వచ్చిందో చూద్దాం. చూడండి ఇది కరెక్ట్గా పర్ఫెక్ట్ స్ట్రక్చర్ వచ్చిందండి. మిగిలిన వాటిని కూడా ఇలాగే చేయాలి. ఒక బొగ్గును తీసుకొని ఇలా కాల్చాలన్నమాట. అది ఎర్రగా అయ్యేంత వరకు కొంచెం సేపు ఇలా పెట్టాలన్నమాట. మనం ఎంత పొయ్యి మీద పెట్టినా కూడా మన బొగ్గుల మీద కాల్చిన ఫ్లేవర్ రాలేదు కదా, ఇప్పుడు మనం ఆ ఫ్లేవర్ ఇవ్వాలన్నమాట. ఆ స్మోక్ ఇచ్చినట్లయితే మనకి మంచి టేస్ట్ వస్తుందన్నమాట. అందుకోసం ఇలా కాల్చిన తర్వాత ఒక ప్లేట్లో ఇవి ఇలా పెట్టేసి ఒక బొగ్గును పెట్టేసి దాని మీద నెయ్యి కానీ బటర్ కానీ వేయటం వల్ల మంచి స్మోక్ వస్తుందన్నమాట. ఈ స్మోక్ని క్యాప్చర్ చేసి దీనికి పట్టించాలి. ఇలా ఒక మూత పెట్టేసి ఇలా క్యాప్చర్ చేయటం వల్ల స్మోక్ అంతా మన చికెన్ పీసెస్కి పడుతుందన్నమాట. ఇలా చికెన్ పీసెస్కి పట్టడం వల్ల బాగా బొగ్గుల మీద అయితే ఎలా అయితే కాలిస్తే ఫ్లేవర్ వస్తుందో అలా వస్తుందన్నమాట. ఇంకా మన తందూరి రెడీ అయిపోయిందండి. ఎలా వచ్చిందో మనం ఒక పీస్ తీసుకొని చూద్దాం. చూడండి ఎంత బాగా చూడండి ఇలా తీయగానే ఎంత బాగా వచ్చిందో కదా. పైన క్రిస్పీగా తందూరిగా లోపలంతా బాగా ఉడికిపోయి కలర్ చేంజ్ అవ్వకుండా చికెన్ లాగా ఎంత బాగా వచ్చిందో కదా. ఇంకా ఆలస్యం ఎందుకు, రెడీ టు ఈట్.